ఫ్రెండ్స్ అందరికీ నమస్కారం అండి. వెల్కమ్ బ్యాక్ టు అవర్ పీవీఎన్ అప్డేట్ యూట్యూబ్ ఛానల్లోకి స్వాగతం అండి. ఈరోజు ఉన్నటువంటి ఇంపార్టెంట్ జనరల్ అండ్ పాలిటిక్స్ న్యూస్ గురించి వెళ్ళిపోదామండి. ఈరోజు డేట్ అక్టోబర్ 5వ తారీఖు అండి. వెదర్ అప్డేట్ చూసుకున్నట్లయితే తెలంగాణలో కమ్మేసిన క్యూమోల్ నీలిపాస్ మేఘాలు అనమాట ఎల్లో అలర్ట్ అయితే జారీ చేశారు. అయితే ఇటీవల కాలంలో బంగాళాఖాతంలో ఏర్పడిన వర్ష అల్పపీడనాలు వాయుగుండంతో తెలుగు రాష్ట్రాల్లో భారీగా వర్షాలు అయితే కురిశాయి. నిన్న రాత్రి నుంచి ఇక ఆదివారం వరకు కూడా రాష్ట్రం మొత్తం మీద క్యూమో నీలిపాస్ అనగా మేఘాలు అయితే కమ్మేశాయి అన్నమాట. సో దీనికి తోడు ముఖ్యంగా కర్ణాటక మీదుగా ఉపరితల ఆవర్తనం ఏర్పడడం వల్ల వికారాబాద్ జిల్లాలో మోస్తారు భారీ వర్షాలు అయితే కురుస్తున్నాయి. ఇక ఇందుకు సంబంధించి ముఖ్యంగా ఈరోజు తెలంగాణలో రేపు అన్ని జిల్లాల్లో మోస్తారు నుంచి భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ ఎల్లో అలర్ట్ కూడా జారీ చేసింది అనమాట. ఇక ఇటు హైదరాబాద్ నగరంలో భారీ వర్షం కురిసింది. ఉన్నట్లుండి వర్షం కారణంగా నగరంలో లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. ఏపీలో చూసుకున్నట్లయితే భారీ వర్షాలు ఉత్తరాంధ్రకు రెడ్ అలర్ట్ అయితే వాతావరణ శాఖ ప్రకటించిందనమాట. ఉత్తరాంధ్రలో పిడుగులతో కూడిన వర్షాలు కురుస్తాయని ఇక విపత్తు సంస్థ ఎండి ప్రభాకర్ జైన్ అయితే తెలిపారనమాట. సో ప్రజలు జాగ్రత్తగా ఉండాలని, పొలాల్లో మరియు బయటి పనులు చేసేవారు ఉరుములు మెరుపులు ఉన్నప్పుడు సురక్షితంగా ఆశ్రయం తీసుకోవాలని చెప్పడం జరిగింది. నెక్స్ట్ అప్డేట్ చూసుకున్నట్లయితే కుక్కకాటుకు గురైన విదేశీయులు అంటే ఢిల్లీలో జైల్ స్టేడియంలో జరుగుతున్న వాల్డా పారా అథ్లెటిక్స్ ఛాంపియన్షిప్లో ముఖ్యంగా శుక్రవారం కెన్యా జపాన్ చెందినటువంటి కోచ్లు వీధి కుక్కలు అయితే ఖర్చయ్యాయన్నమాట. సో ఇక వీరిని ఆసుపత్రికి తరలించి అందించారు. ప్రస్తుతం ఇద్దరు ఆరోగ్యంగా ఉన్నారని చెప్పేసి తెలిపారనమాట వైద్యులు. మరో అప్డేట్ వచ్చిందనమాట. ఇక దగ్గుమందుతో ముఖ్యంగా 10 మంది చిన్నారులు మృతి, ఒక డాక్టర్ అయితే అరెస్ట్ అనమాట. సో ఇది మధ్యప్రదేశ్లో చిందాల్వార్లోని దగ్గుమందు తీసుకొని 10 మంది చిన్నారులు ప్రాణాలు కోల్పోయారు. ఇందుకు సంబంధించి ఈ సిరప్ను సూచించిన డాక్టర్ ప్రవీణ్ సోనీని తాజాగా పోలీసులు అయితే అరెస్ట్ అయితే చేశారనమాట. దీంతో పాటు తయారు చేసిన తమిళనాడు కాంచీపురానికి చెందినటువంటి సీసన్ ఫార్మన్ టైఫాయిడ్ అనగా కూడా కేసు నమోదు చేసి కంపెనీ తయారు చేసిన దగ్గుమందును తనిఖీ చేయగా అందులో 48.6% డైఇథిలిన్ ఉందని చెప్పేసి ఇది అత్యంత విషపూరితమైనది. సో ఇందుకు సంబంధించి తెలంగాణ రాష్ట్రంలో కూడా DCA సో ముఖ్యంగా ఎక్కడైతే వాడుతున్నారో ఏదైతే మెడికల్ షాప్లో ప్రజలందరూ కూడా అప్రమత్తంగా ఉండాలని, దాంతోపాటు ఇవి అందుబాటులో ఉన్నట్లయితే DCA సంబంధించి ఒక నెంబర్ కూడా ఇవ్వడం జరిగింది. డైరెక్ట్గా చిన్నపిల్లల పైన ఎక్కువగా 7 నుంచి 12 సంవత్సరాల పిల్లల పైన ఎక్కువ ప్రభావం అయితే చూపిస్తున్నట్లు ఇందుకు సంబంధించి అప్డేట్ అయితే వచ్చిందనమాట. మరో అప్డేట్ చూసుకున్నట్లయితే ముఖ్యంగా తెలంగాణ రాష్ట్రంలో ఆర్టీసీకి సంబంధించి ఛార్జీలన్నీ ఇవన్నీ కూడా పెంచనున్నారనమాట. సో ఇందుకు సంబంధించి చూసుకున్నట్లయితే ఎలాంటి వాటిని పెంచబోతున్నారు ఏంటనేది కూడా అధికారులు తెలియడం జరిగిందనమాట. సో ఇందులో ప్రధానంగా సిటీ ఆర్డినరీ బస్సులు, అదేవిధంగా ఈ ఆర్డినరీ బస్సు కావచ్చు, ఈ ఎక్స్ప్రెస్ బస్సు, మెట్రో ఎక్స్ప్రెస్ బస్సులో మొదటి 3 స్టేజ్ల వరకు ₹5 పెంపు అనేది ఉంటుందన్నమాట. అదేవిధంగా 4వ స్టేజీకి ₹10 అదనపు ఛార్జ్ అయితే వసూలు చేయనున్నట్లు ఆ ప్రకటన అయితే రిలీజ్ చేశారు. దాంతోపాటు మరో విధంగా అంటే మెట్రో డిలాక్స్లు కావచ్చు, మెట్రో ఏసీ సర్వీస్లో మొదటి స్టేజ్కి ₹5 పెంచగా 2వ స్టేజీ తర్వాత అదనంగా ₹10 ఛార్జీలు అయితే వసూలు చేస్తున్నట్లు ఇందుకు సంబంధించి రేపటి నుంచి సో ఇవి అన్నీ కూడా అందుబాటులోకి అమల్లోకి వస్తాయన్నమాట. హైదరాబాద్ అదేవిధంగా సికింద్రాబాద్ జంట నగరాల్లో ఇవన్నీ కూడా రేపటి నుంచి పెరిగిన ఛార్జీలు అవన్నీ కూడా అందుబాటులోకి రానున్నాయి అన్నమాట. ఛార్జీలు అయితే పెంచారనమాట. పొలిటికల్ న్యూస్ చూసుకున్నట్లయితే ఇక అమెరికాలో దుండగుడి కాల్పుల్లో హైదరాబాద్ యువకుడు పోలే చంద్రశేఖర్ మృతి చెందారనమాట. సో దుండగుడి కాల్పుల్లో మరణించిన విద్యార్థి పోలే చంద్రశేఖర్ కుటుంబాన్ని పరామర్శించారు మాజీ మంత్రి ఎమ్మెల్యే హరీష్ రావు సుధీర్ రెడ్డి. ఇక ఇందుకు సంబంధించి ముఖ్యంగా ధైర్యం చెప్పారనమాట. చంద్రశేఖర్ పార్థివ దేహాన్ని వీలైనంత త్వరగా స్వస్థలానికి తరలించేలా రాష్ట్ర ప్రభుత్వం తక్షణమే చర్యలు తీసుకోవాలని ప్రభుత్వాన్ని డిమాండ్ చేశారు. తెలంగాణ రాష్ట్రంలో మరొక లేటెస్ట్ అప్డేట్ అయితే వచ్చిందండి. ఇక తెలంగాణలో స్థానిక సంస్థల ఎన్నికలకు సంబంధించి సుప్రీంకోర్టులో బిగ్ ట్విస్ట్ అయితే వచ్చిందనమాట. సో ఇక ఎన్నికల వేళ రాష్ట్రంలో ఎన్నికలు నిర్వహిస్తారా లేదంటే ఆగుతుందా, ఇందుకు సంబంధించి హైకోర్టు ఇటీవల ఇచ్చిన ఉత్తర్వుల్లో సవాల్ చేస్తూ వంగ గోపాల్ రెడ్డి అనేటువంటి సెప్టెంబర్ 29న సుప్రీంకోర్టులో పిటిషన్ దాఖలు చేశారనమాట. దీనికి సంబంధించి విచారణ చేస్తున్నారనమాట. ఈ నెల అనగా రేపు పిటిషన్ విచారణ అయితే చేరున్నారనమాట. సో ఇప్పటికే ఎంపీటీసీ, జెడ్పీటీసీ, గ్రామ సర్పంచ్ ఇవన్నీ కూడా ఎలక్షన్లు అయితే జరుగుతాయని చెప్పేసి ఇక ఇందుకు సంబంధించి తెలంగాణ ఎన్నికల మొత్తం 5 దశల్లో నిర్వహిస్తామని చెప్పేసి
తొలుత ఇందుకు సంబంధించి ఎన్నికల సంఘం కమిషన్ కూడా సిద్ధమైందనమాట. సో ఈ తరుణంలోనే ఇక బీసీలకు సంబంధించి స్థానిక ఎన్నికలకు సంబంధించి 42% రిజర్వేషన్ ఇస్తూ తెలంగాణ సర్కార్ తీసుకున్న నిర్ణయాన్ని సవాల్ చేస్తూ గోపాల్ రెడ్డి అనే వ్యక్తి సుప్రీంకోర్టులో పిటిషన్ దాఖలు చేశారు. ఈ పిటిషన్ పైన జస్టిస్ విక్రమ్నాథ్ నేతృత్వంలో సుప్రీంకోర్టు ధర్మాసనం అయితే ఈ నెల 6న విచారణ, అంటే రేపు విచారణ అయితే చేపట్టనుందనమాట. సో ఇక రాష్ట్ర ఎన్నికలు సంబంధించి రిజర్వేషన్లు పెంచుతూ తెలంగాణ ప్రభుత్వం తీసుకొచ్చింది. ఇవన్నీ కూడా చట్టం ప్రభుత్వం, అంటే చట్టం అనేది ప్రస్తుతం గవర్నర్ వద్ద పెండింగ్లో అయితే ఉంది, ఆ విషయం తెలిసిందే. దీంతో ప్రభుత్వం ఇచ్చిన జీవో చెల్లదని చెప్పేసి జరుగుతుంది చర్చ. దీని మరి ఎన్నికలు జరుగుతాయా లేదని ఆశావాహాలు అయితే వ్యక్తం చేస్తున్నారు. మరో అప్డేట్ అయితే వచ్చిందండి. నెక్స్ట్ న్యూస్ చూసుకున్నట్లయితే ఇక పత్తి రైతులకు సంబంధించి బిగ్ అలర్ట్ అనమాట. రైతులకు సంబంధించి తెలంగాణ పత్తి కొనుగోళ్లపైన రైతు కమిషన్ చైర్మన్ వచ్చేసి కోదండరెడ్డి కీలక వ్యాఖ్యలు చేశారు. ఈ నెల 21 తారీఖు నుంచి కాటన్ కార్పొరేషన్ ఆఫ్ ఇండియా CC అనగా పత్తి కొనుగోలు ప్రారంభమవుతాయని చెప్పడం అయితే జరిగిందనమాట. సో ఇందుకు సంబంధించి ముందే అమ్ముకోవద్దని, అంటే ప్రైవేటు దళారులను నమ్మి ముందుగానే అమ్ముకోవద్దని చెప్పేసి చెప్పడం అయితే జరిగిందనమాట. 21 తర్వాత CCI పత్తి కొనుగోలు చేయబోతున్నట్లు ఒక అప్డేట్ అయితే రావడం జరిగిందనమాట. ఇందుకు సంబంధించి పత్తి కొనుగోళ్లకు సంబంధించి మంత్రి తుమ్మల నాగేశ్వరరావు కీలక ప్రకటన అయితే చేశారనమాట. సో రైతులకు ప్రయోజనాలకు విరుద్ధంగా వివరిస్తే ప్రభుత్వం సహించదని చెప్పేసి, సో వారంలోగా పత్తి కొనుగోలు ప్రారంభిస్తామని చెప్పేసి ఆయన ఈ అంశంపైన ఎలాగైనా వారంలో పత్తి కొనుగోలు చేపట్టాలని మిల్లర్లకు సూచించారు. సోమవారం CCI అనగా CMD కాటన్ మిల్లర్లు సంఘ ప్రతినిధులతో సమావేశం అవుతామని, జిల్లింగ్ మిల్లులకు సంబంధించి యజమానులు CCI టెండర్లు పాల్గొన్నాక ఏర్పడిన సమస్యలు కేంద్ర దృష్టికి తీసుకెళ్తామని చెప్పేసి తెలపడం జరిగిందనమాట. ఇవన్నీ కూడా దీనివల్ల మంచి రేటు వస్తుందనే విధంగా. మరో న్యూస్ చూసుకున్నట్లయితే ఆంధ్రప్రదేశ్లో ముఖ్యంగా సీఎం చంద్రబాబు నాయుడు గుండె చెప్పడం జరిగిందనమాట. సో అంటే ఇందుకు సంబంధించి సీఎం ఆటో డ్రైవర్లను అడిగారనమాట. అవును 15,000 వచ్చాయని చెప్పేసి ఆటో డ్రైవర్లు కూడా సమాధానం అయితే చెప్పడం జరిగిందనమాట. సో ఇక ఈ పథకానికి సంబంధించి మనకు నిన్ననే ఆటో డ్రైవర్ల ఖాతాలో అయితే జమ చేయడం జరిగింది. ఎన్నికల హామీలో ఇచ్చిన విధంగానే వారికి మేలు చేసేందుకు గాను ఈ పథకానికి సంబంధించి గ్రీన్ సిగ్నల్ అయితే ఇవ్వడం జరిగింది. సో ఈ గ్రీన్ ట్యాక్స్ సమస్య పరిష్కారం కోసం ముఖ్యమంత్రి పవన్ కళ్యాణ్ అయితే మాట్లాడారనమాట. జగన్ హయాంలో ఆటో డ్రైవర్లకు ఉన్న గ్రీన్ ట్యాక్స్ ఇబ్బందులను ఏడాదిలోపే తమ ప్రభుత్వం పరిష్కరించిందని తెలియడం జరిగింది. ఆటో డ్రైవర్ల కోసం ఏకంగా 436 కోట్ల భారాన్ని ప్రభుత్వం ఆనందంగా మోస్తుందని, వారి జీవనోపాధి కాపాడడం కోసం కూటమి ప్రభుత్వం బాధ్యతగా భావిస్తుందని చెప్పేసి పేర్కొనడం జరిగింది. సో 436 కోట్లు అనేది, సో ఇక ముఖ్యంగా డ్రైవర్లకు సంబంధించి ఏదైతే ఆటో డ్రైవర్లకు వారి ఖాతాలు అయితే జమ చేయడం అయితే జరిగిందనమాట. వారికి మెసేజ్ కూడా రావడం అయితే జరిగింది. మరో అప్డేట్ అయితే వచ్చిందనమాట. ఇక గూగుల్లోనే బస్ కదలికలకి ఇందుకు సంబంధించి సిటీతో పాటు జిల్లాల్లోనూ సమాచారం సైతం విస్తరిస్తుందన్నమాట. ఇందులో వచ్చేసి ప్రభుత్వానికి కోరిన సంస్థ ఉన్నతాధికారుల సమావేశం దీపావళి కల్లా వివరాలు అందించేందుకు సిద్ధమవుతుంది. అంటే మీరు కనుక వాహనంలో ఒక ఊరు నుంచి మరో ఊరికి వెళ్తున్నారా, అయితే ఆ ఊరిలో ఆ పేరు గూగుల్లో కనుక మ్యాప్లో టైప్ చేస్తే చాలు, ఆ ఊరికి సంబంధించి బస్సు ఏ టైంకి వస్తుంది, ఎంత సమయంలో వస్తుంది, ఇప్పుడు ప్రస్తుతం లొకేషన్ ఎక్కడ ఉందని చెప్పేసి. సో ఇక ఏదైతే ముఖ్యంగా లైవ్ లొకేషన్ అనేది ఇప్పుడు ట్రైన్లో ఎలా లైవ్ లొకేషన్ చూపిస్తుందో సేమ్ యాస్టీస్గా ఇవన్నీ కూడా కదలికలు అయితే చూస్తుంది అనమాట. IT శాఖ ద్వారా ఒప్పందం అయితే జరుగుతుందన్నమాట తెలంగాణ గూగుల్ మ్యాప్తో. ఇక ఇవన్నీ కూడా వివరాలు అందిస్తామని చెప్పేసి ITకి సంబంధించినటువంటి శాఖ మంత్రి అయితే దీనికి సంబంధించి ఒప్పందం కూర్చుకుంటున్నారు. దీనివల్ల ప్రతి 30 సెకండ్లకు ఒకసారి అయితే అప్డేట్ అవుతుందన్నమాట. దీనివల్ల గూగుల్కి సంబంధించి మ్యాప్లో బస్సులు ఇక కదలికలు ఎక్కడ ఉన్నాయి, ఎప్పటికీ అంటే చేరుకోవచ్చు అనే వివరాలన్నీ కూడా తాజాగా ఎప్పటికప్పుడు అప్డేట్ అవుతాయని చెప్పేసి, దీనివల్ల చాలా సమస్యలు అదేవిధంగా గూగుల్ మ్యాప్లో అయితే కదలికలు అయితే కనిపిస్తాయి అన్నమాట లొకేషన్ ద్వారా అయితే. సో ఇదొక శుభపరిమాణం చెప్పుకోవచ్చు. ఎడ్యుకేషన్ న్యూస్ చూసుకున్నట్లయితే మెడికల్ మేనేజ్మెంట్ కోటా కౌన్సిలింగ్ అనగా కాలేజీ యూనివర్సిటీకి సంబంధించిన నోటిఫికేషన్ శనివారం మొదలైనటువంటి వెబ్ ఆప్షన్లు రేపటితో అయితే మనకు ఈరోజుతో అయితే మిగిలినాయి అన్నమాట. నెక్స్ట్ న్యూస్ చూసుకున్నట్లయితే ఉద్యోగాల జాతర 40,000 పైగా పోస్టుల భర్తీకి సన్నాహాలు. ఇక వరుసగా నోటిఫికేషన్లు ఇచ్చేందుకు TGSP అరే అయితే రెడీ అవుతుందన్నమాట. ఇప్పటికే Group 1, Group 2 పోస్టుల భర్తీ, Group 3 ఏదైతే మెరిట్ జాబితా కూడా రెడీ. ఇక జాబితా తాజాగా వచ్చేసి Group 4 ఉద్యోగాల కసరత్తు, ఇక జాబ్ క్యాలెండర్ విడుదల చేయాలని చెప్పేసి నిర్ణయం. మరో అప్డేట్ చూసుకున్నట్లయితే క్యాష్ ఆన్ డెలివరీకి అదనపు ఛార్జీలు. ముఖ్యంగా
ఈ కామర్స్ ఏదైనా ప్రోడక్ట్ కావచ్చు, ఏదైనా ఫుడ్ ఆర్డర్ పెట్టినప్పుడు కావచ్చు, ఇంటికి వచ్చిన తర్వాత క్యాష్ అండ్ డెలివరీగా డబ్బులు ఇస్తుంటాం. అయితే దాంతోపాటు అదనంగా కూడా డబ్బులు అడుగుతున్నట్లు ఈ కామర్స్ సంబంధించినటువంటి సైట్లు ఏదైతే ఉన్నాయో దీనికి సంబంధించి కేంద్ర వినియోగదారుల శాఖ అయితే సీరియస్ అయిందన్నమాట కంప్లీట్ రావడంతో. ఇవన్నీ కూడా సంస్థలపైన దర్యాప్తు ప్రారంభిస్తున్నట్లు మంత్రి ప్రహ్లాద్ జోషి అయితే తెలియడం జరిగిందండి.